สวัสดีจ้า มาพบมาพ้อกับสาวสุเลยจ้า มื้อนี้กินง่ายๆ จ้ะ ซุปบักเขือ อันภาษาอยู่บ้านเอิ้นโบะตรอบ ภาษาอีสานใต้จ้ะ เขมรนั่นแหละจ้ะ เขาเอิ้นโบะตรอบ อันส้มผัก ผักส้มผักแป้นจ้ะ อันนี้ดอกกวางตุ้งจ้ะ มากินนำกันจ้ะ อยากจ้ะ มื้อนี้อยากซุปบักเขือ เฮ็ดหากันแล้วจ้ะ เลิกงานมา แซ่บๆ แซ่บ เผ็ดจ้ะมื้อนี้ ใส่พริกหลาย ใส่เนื้อปลาทูนำจ้ะ ข้าวติดมือ ส้มผัก หิวแฮงจ้ะ จ้ะ เดี๋ยวยังกินนะจ้ะ มาเด้อ มาทานนำกันจ้ะ จ้ะ คือคำใหญ่ๆ จ้ะ ตำปลาทูบ่เละ บักเขือมันเป็นตอนอยู่ แซ่บ ซ่บ ข้าวเหนียวห่อเดียวก็อิ่มแล้วจ้ะ เผ็ด พ้อกันใหม่คลิปหน้าเนาะจ้า ขอบคุณที่ให้กำลังใจ กดไลค์ กดแชร์ คอมเมนต์ อยากให้สู้เฮ็ดหยังก็บอกเด้อจ้า มื้อนี้ขอบคุณมากๆ ค่ะ